ސެލްފް އެސްޓީމް. މިހާރު މިދަނީ ގޯލެއްގެ މި އެޗީވަބަލް ނުވަތަ މި ސަކްސެސްފުލް މީހަކަށް ވުމަށްޓަކާ އޭގެ ތެރޭގަ ހުންނަންޖެހޭ ބައިތަކަށް. އިނގޭ؟ ސެލްފް އެސްޓީމް މި ބަސް ކުރިން އަޑުއަހާފަ ކުއްޖެއް އެބައިންތަ؟ އެބަހުރި ދޯ؟ ސެލްފް އެސްޓީމް މާނަޔަކީ ސެލްފް ކޮންފިޑެންޓް. އިނގޭ؟ ސެލްފް ކޮންފިޑެންޓް މީހަކަށް ވާން ޖެހޭނެ، ޕޮޒިޓިވް މީހަކަށް ވާން ޖެހޭނެ. ހަމަ އެހެންމެ ލައިފްގަ އަންނާނެ ނެގެޓިވިޓީ ބައިވަރު ދޯ؟ ނެގެޓިވިޓީ އަންނާނެ. އެ ނެގެޓިވިޓީތައް ދުއްވާލާފަ، އެޔާ އެކީގަ އުޅޭ ދަންނަ މީހަކަށް ވާން ޖެހޭނެ. މި ދުނިޔޭގަ ހުރިހާ ކަމެއް ޕޮޒިޓިވް ވާނެތަ؟ ނުވާނެ ދޯ؟ އެހެން މިސާލަކަށް މިނި ފެންފުޅި. ގާތްގަނޑަކަށް ހީވަނީ ކިތައް ކިލޯހެން މީގަ ހުންނާނެ؟ ބައި ކިލޯ ދޯ؟ މިސާލަކަށް ބައި ކިލޯއެއް މީގަ ހުންނާނެ. ސޯ މި ހުންނަނީ މީގަ ހިފަހައްޓައި. ކިހިނެއް ވާނެ؟ ސޯ ބަރުވާނެތަ؟ ބަރުވާނެތަ؟ ނުވާނެ. ހިފަހައްޓަން މިހިރީ ދޯ؟ ބަރެއް ނޫނެއްނު. ކޮބާ އަޑުއަހާބަ. ސޯ ހިފަހައްޓަން މިހިރީ 1 މިނިޓު ވަންދެން. ހީވޭތަ ސޯ ބަރުވާނެ؟ ނުވާނެ. ހިފަހައްޓަން މި ހުންނަނީ 5 ގަޑިއިރު ވަންދެން. ކޮން ކުދިންނަށް ބުނަ ބަރުވާނެ؟ ސޯޔަށް ހަމަގަސް ބަރުވާނެ. 5 ގަޑިއިރު ވަންދެން. ވަރަށް ރަނގަޅު. އަސްލު ވަނީ އަތް ވާޅު ދޯ؟ އެކަމަ މިއޮއް ލުއި އެތި ހިފަހައްޓަން ސޯޔަށް ހުރެވޭނެތަ؟ ހަމަ ބަރުކަން އިހްސާސް ވާނެ ދޯ؟ މިއޮއް ލުއި ފުޅި ހިފަހައްޓަން ސޯޔަށް ނުހުރެވޭނެ ދޯ؟ ތިކުދިންގެ ލައިފްގަ އަންނާނެ ނެގެޓިވް ބައިވަރު ކަންކަން. Each and every one of you have a different story. ދިރިއުޅުމުގަ މިހާރުވެސް ކުރިއަށް އޮތްތާގަ ސްޓޯރީ ވަރަށް ތަފާތުވާނެ. އެ ސްޓޯރީއާ އެކީގަ ޕޮޒިޓިވްކޮށް އުޅެން މަސައްކަތް ކުރަން ވާނެ. އިނގޭ؟ މީގެ މިސާލަކީ ތިކުދިންގެ ލައިފްގަ އަންނަ ނެގެޓިވް ކަންތައްތައް. ފުޅީގެ މިސާލަކީ. ނެގެޓިވް ކަންތައްތަކުގަ ސޯ މިނިޓެއް ވަންދެން ހިފަހައްޓަން ހުންނަނީ. Nothing happens. އެއްވެސް އިޝޫއެއް ނާދެ ސޯޔަކަށް ދޯ؟ 2 މިނިޓްސް އަންނަނީ ދޯ؟ އަނެއް މާބޮޑު ކަމަކަށް ނުވޭ. 1 ގަޑިއިރު ވާއިރުގަ ވަރަށް ބޮޑަށް އަތްވާޅުވާނެ ދޯ؟ 5 ގަޑިއިރު ވަންދެން ނުހުރެވޭނެ. ސޯ ހޭނެތިގެން ވެއްޓިދާނެ ދޯ؟ އެހެންވީމަ ލައިފްގަސް ވާނީ އެހެން. ތިކުދިންގެ ލައިފްގަ އަންނާނެ ނެގެޓިވް ކަންތައްތައް، އުނދަގޫތައް އަންނާނެ. މި ދުނިޔެއަކީ މި މުސީބާތުގެ އިމްތިޙާނުގެ ގޮވަތި. އެހެންވެއްޖެ އުނދަގޫތައް އަންނާނެ. އެކަންކަމަށް ކެތްކޮށްގެން، އެއާ އެކީގަ އެކަންކަން ހައްލުކޮށްގެން އުޅެން މަސައްކަތްކުރާ ކުއްޖަކީ އެއީ ހަގީގީ ސަކްސެސްފުލް ކުއްޖަކަށް ވާނެ. އިނގޭ؟ އެހެންވީމަ މިކަން ހަނދާން ބަހައްޓަން ވާނެ ތިކުދިން ވަރަށް ބޮޑަށް. އިނގޭ؟ ނެގެޓިވިޓީ ދުއްވާލާ ޕޮޒިޓިވް ކުއްޖަކަށް ވާން މަސައްކަތް ކުރަން ވާނެ. އިނގޭ؟ އެހެންވީމަ މި you have to be positive. A positive mindset, also believe in yourself. އެއްކަލަ ކުރިން މި ކަނޑައެޅި ގޯލް. ގޯލްތައް ކަނޑައަޅާއިރުގަ ދެން އަންނަކަށް ނުވާނެ މިކަމެއް ދޯ؟ ދެދުވަހަކު ދުވެލާފަ އަންނަކަށް ދެން ނުދުވެވޭނެ ދޯ؟ މިގޮތަށް ވަންޏާމު، he doesn't believe in himself. You have to believe in yourself to achieve something. Okay?